왔다 왔어. 왔어. 쌍이야? 와. 아, 이게 수로네. 작은 수로네. 여기서도 낚시를 해야겠네. 아, 요런 데는 차 대놓고 하기는 하겠다. 요런 데. 요런 데는 차 대놓고 하겠네. 낚시. 낚시하게 만들어져 있네. 그렇지. 만들어져 있어. 할 만한 데는 그러니까 다 있는 거야, 자리가. 우와. 아주 좋아. 딱 좋아, 멋있습니다. 딱 좋아. 명당짜리 들어왔습니다. 1박 2일을 있어 봅시다. 잔잔하게 좋으네. 좋습니다. 아, 짐이 한 차야. 한 차 지금. 붕어 잡는 게 아니고 이게 완전 놀러 나온 거, 캠핑 나온 거 아니야? 캠핑 나온 거야. 짐이 바리바리 한 차. 넘쳐난다 짐이. 짐이 넘쳐나. 와, 무슨 짐이 이렇게 많은지. 오늘까지는 아직 추운 날씨는 괜찮네. 아닙니다. 명당짜리 한 자리를 깔아놔야. 우와, 여기를 아예 자리를 만들어 놨네, 사람들이. 아, 만들었는데 남들이 만든 자리에 우와. 여기서도 할 수 있고. 여보, 여기서도 할 수 있게 해놨네. 밥을 너무 많이 먹어서 산책 갑니다. 운동을 해야 돼요. 너무 운동을 안 해서 산책 중입니다. 초록초록하던 벼 이삭 많던 벌판은 다 추수가 끝났네요. 이제 저 앞에 산은 울긋불긋 단풍이 들었습니다. 저기도 다 이렇게 갈색으로 물들었네요. 이쪽 머스리 코너 쪽으로 한번 붕어를 한번 공략해 보도록 하겠습니다. 앞쪽에서는 48대, 40대, 36대, 32대 네 대를 한번 던져놓고 붕어를 한번 유혹하고 있습니다. 붕어가 유혹에 넘어갈는지 모르겠는데 맛있는 딸기 글루텐, 그 다음에 이제 날씨가 이제 쌀쌀해지면서 바람도 불고 해가지고 싱싱한 지렁이도 한번 끼워줘 봤습니다. 붕어가 어떤 밥을 먹을지는 모르겠는데 만나는 제육밥 준비해서 붕어 기들리고 있습니다. 왔어. 이제 밥 먹기 시작했어. 왔어. 밥 먹기 시작하나 보다. 이제 밥 먹을 시간이야. 자, 붕어 오잖아. 우와. 붕어 왔어요. 왔어요. 여기 끝내줬는데 우와, 오, 큰데? 위에 월척은 안 될 것 같은데도 여기 좋았어. 우와, 크다. 밥 먹을 시간이야. 오, 왔어요. 오, 크다. 왔구나 왔어요. 오, 왔구나, 왔어. 왔습니다. 매엄리스로 참한 붕어. 이쁜 붕어 나왔습니다. 월척은 안 되는데 그래도 우와. 붕어. 저 봐줘. 와, 이쁘네. 크네. 땅땅합니다. 땅땅해. 그래, 크네. 이제 제육 먹기 시작했으니까 앞으로는 월척, 그 다음에 사자 한번 노려보도록 하겠습니다. 맛있는 밥도 줘야 되겠습니다. 자, 붕어 시작합니다. 이제 시작. 축하합니다. 좋았어. 밥 먹기 시작했어.
우와, 어떻게 잡았네? 쭉 올려 쭉 올려 주더라고 이제. 한 번씩은 다 됐어. 좋았어. 으쌰. 으쌰. 우. 내가 빠지면 안 되지. 그치. 자기가 빠지면 안 되지. 지금 딸기가 통해? 두 마리 다 딸기 먹었어. 딸기 먹었어? 지렁이 안 먹고? 두 마리 다 딸기 먹었어. 저거 커서 좋다. 그치. 왕 커서 좋다. 잘 보인다. 왕눈이야. 왕눈이가 올려면 들면 돼. 난 다음부터는 저걸로 해줄게. 그렇지. 왕눈이야. 어. 저 왕눈이가 쭉 올라오면은 너무 세게 치면 뚝 떨어지니까 이렇게 그냥 자연스럽게 들면 돼. 오케이. 알았지? 오케이. 그래, 바뀌어 간다. 내가 잡아보겠어요. 완전 무장을 하고. 월척 잡아. 네. 잡겠어요. 나 저쪽에 사자 잡을게. 지금 3시 반인데 뭔가 비 올 것처럼 날도 흐리고 이상해요. 일단 완전 무장하고 낚시해 봅니다. 저는 2개. 과연 잡을 수 있을까요? 기대해 주시라. 걸었어. 밥 따는데 걸어. 그 월수도 아닌 것 같은데. 쌍이야? 아니 2개 다 걸은 거야? 너가 손만 덮기. 헐. 야, 밥 달라고 이거 하는데 붕어 물었어. 헐, 와. 밥 먹으는데. 어떡하냐? 내가 잡아 하나? 하나 더 잡아. 하나 너가 잡아. 어느 거 잡아? 이거 밥 달려 있는 거, 이거 고기 달려 있는 거. 고기? 월척도 아닌 것이. 으쌰, 날라오느라. 날라오는데. 걸렸다. 떨어져라. 떨어지면 안 되지. 떨어져. 낚시 바늘에 고기 만까지 걸었어. 잘했어. 추워서 차로 대피했습니다. 어우, 추워. 이제는 차로 대피해야 되겠어요. 이제 슬슬 어두워지는데 아직 크게 입질은 없네요. 도시에서만 다 있다가 오랜만에 왔어요. 들판도 보고, 물론 벼는 다 추수가 돼서 빈 들판이지만 들판도 보고 신선한 공기도 마시고 뻥 뚫린 곳도 보고 이러고 있으니까 스트레스가 다 풀리는 것 같습니다. 아주 좋습니다. 해가 뉘엿뉘엿 지고 있고요. 저는 아직 입질도 못 받았습니다. 중무장하고 나왔어요. 추워요. 이제 해지니까 추워요. 낮에는 따뜻하더니 자연님이 케미도 이렇게 껴줬고요. 2개 케미도 껴줬어요. 이제 서서히 해가 지고 있는 풍경은 또 다른 모습이죠. 낮과는. 바람이 너무 많이 불어서 오늘은 낚시를 접어야 될 것 같습니다. 강풍주의보가 내렸어요. 태풍급에 해당된다네요. 아침 낚시도 접고 그냥 바로 정리 들어갑니다.
붕어도 매암리스로 붕어 2마리 있네. 2마리. 야, 그래도 두 마리나 있어, 두 마리. 잡았네. 2마리 얼굴 보고 갑니다. 자, 성모도 붕어 잘 먹고 잘 살아라. 자, 다음에 또 보자고. 또 보자고. 잘 가라. 이게 그렇지. 이쪽 창고야 이게. 우와, 저기가 골프장. 마지막까지 남아있던 자리였어. 저기가 염전 자리. 아, 이게 수로네. 작은 수로네. 여기서도 낚시를 해야겠네. 여기가 석포리? 근데 찾을 데가 없어서 낚시하기는 좀 힘들겠구나. 찾을 데가 없어. 아, 요런 데는 차 대놓고 하기는 하겠다. 요런 데. 요런 데는 차 대놓고 하겠네. 낚시. 낚시하게 만들어져 있네. 그렇지. 하게 만들어져 있어, 거기는. 할 만한 데는 그러니까 다 있는 거야, 자리가. 여기 그때 갔던 데 거기 아니야? 저기는 지금 물은 안 뺐잖아, 석굴이는. 여기는 물 가득 있다. 여기는 할만하다. 저기도 많이 하겠네. 어슬에 차를 딱 세우고 공터가 있어가지고. 어우, 여기 물 많네. 여기는 뭐 석굴에는 물을 안 뺐네. 그러니까 여기는 물이 있네. 근데 역시나 바람 불어. 바람이 너무 불어서 오늘은 못해. 근데 물은 많네. 석굴에 여기는 잘 안 빼는 거. 여기가 석포리 본수로야? 원수를. 저기 낚시하는데 저기 철이 어떻게 들어갔지? 물을 안 뺐네, 여기는. 석굴에. 커피 마시고 저 부들 앞에 저런 데서 하면 좀 잘 나오니까 낚시들 많이 하지. 여기는 쪽수로인가 보다. 이건 쪽수로. 석포리 쪽수로. 쪽수로 이제. 잘 나오겠다. 모두 매암리스로 석포리스로 들렸다 갑니다. 붕어 얼굴 보고 가고 있습니다. 날씨가 많이 추워지고 있습니다. 출적길에서는 옷도 따뜻하게 입으시고 찬바람 맞으면서 감기 안 걸리게 조심하셨으면 좋겠고요. 모두들 어복 충만하셨으면 좋겠습니다. 다음에 또 뵙도록 하겠습니다. 고맙습니다. 감사합니다.